클릭해 주셔서 감사합니다. 모두 좋은 일만 가득하세요. 좋아요와 댓글은 큰 힘이 됩니다. 산이 고요할수록 위태로운 기척은 더 짙게 번졌다. 강원도 백운산자락. 이른 새벽의 안개는 마치 숨을 죽인 듯 숲을 뒤덮고 있었고 그 고요를 깨뜨린 것은 칠성의 도끼질 소리였다. 산에는 묵묵히 도끼를 들어 고목을 쳐내고 있었으나 그 눈빛엔 평온이 없었다. 나무의 결이 거칠어질수록 그의 호흡 또한 거칠어졌다. 땀이 굵은 선을 그리며 관자놀이를 타고 내려올 즈음 숲 아래쪽에서 흐느적거리는 소리가 들려왔다. 살려주시오. 칠성은 도끼를 움켜쥔 채 숲 너머를 응시했다. 낮은 굴곡을 따라 발걸음을 옮기자 억새 풀 사이로 한 여인이 쓰러져 있었다. 산짐승이라도 달려들까 두려웠던지 여인은 힘겹게 몸을 일으키며 눈동자만으로 살려달라 애원했다. 저고리는 찢겨져 있었고 목선은 안개 속에서 유독 하얗게 빛났다. 그 옆에는 작고 날이 선단검 하나가 뒹굴고 있었다. 이보시오. 괜찮으시오? 칠성은 다가가며 낮게 말을 걸었으나 여인은 뒷걸음치듯 몸을 틀었다. 그 순간 허리춤에 매달린 작은 호루라기가 시야에 들어왔다. 그건 도적들이 위급할 때 부는 신호물이었다. 칠성의 눈매가 가늘어졌다. 그는 천천히 숨을 들이켠 뒤 도끼를 내려놓고 여인의 손목을 조심스레 붙들었다. 이 산은 맹수보다 교활한 자들이 더 많소. 날 속일 생각이었다면 이 사냥꾼이 바보라 여긴 것이겠지. 여인은 살짝 미소를 띠며 말했다. 속인다면 벌써 도망쳤겠지요. 이 몸이 어찌 사냥꾼 양반께 해가 되겠소. 그 말투엔 나른함과 도발이 뒤섞여 있었고 칠성은 도리 없이 그녀의 손목을 마른 동아줄로 단단히 묶었다. 자신의 산막으로 데려가기 위해, 아니, 더는 누군가의 함정에 빠지지 않기 위해서였다. 그러나 묶인 여인의 입꼬리는 기묘하게 올라가 있었다. 마치 사냥꾼이 사냥당하고 있다는 듯. 산골짜기를 따라 조심스레 올라간 산막은 나무로 엮어지어진 작은 집이었다. 외풍이 막히지 않는 투박한 구조였지만 내부는 깔끔히 정리되어 있었고 장작더미 곁엔 말린 나물과 엿기름 단지, 갈아놓은 들깨, 항아리까지 놓여 있었다. 이곳이 장칠성이 수년간 홀로 지켜온 터전이었다. 연화는 양팔이 묶인 채 산막 한켠에 앉혀졌으나 눈길과 입놀림만큼은 자유로웠다. 그녀의 시선은 이리저리 산막 안을 훑었고 불가에 몸을 붙이며 꿰뚫는 듯한 말투로 속삭였다. 사냥꾼 양반, 이렇게 묶여있으니 온몸이 저릿저릿하고 근질근질도 하오. 잠도 못 자고 옷도 못 갈아입고 이 어찌 여인으로서 체면을 지키겠소이까. 칠성은 말없이 장작을 뒤집으며 고개를 돌리지 않았다. 그 움직임 속엔 당혹과 경계가 함께 스며 있었다. 그가 답하지 않자 연화는 가느다란 한숨을 내쉬며 묻는다. 혹시 그대는 여인을 가까이 해본 적이 없으시오? 칠성의 손이 순간 멈칫했다. 그는 도끼를 날릴 때보다도 조심스러운 손길로 나무 껍질을 긁어냈다. 그의 이마에 맺힌 땀이 더욱 짙어졌다. 사람들 틈에서 사는 것이 어색하고 군소리 많은 세상살이가 불편하여 산에 들었을 뿐이요. 여인을 가까이 할 인연도 명분도 없었소이다. 그 말 끝에 연화의 입꼬리가 옅게 올라갔다. 그 표정에는 장난기 섞인 연민이 담겨 있었다. 마치 순한 짐승을 처음 보는 여우처럼 조심스럽되 흥미로운 눈빛이었다. 그날 밤 연화는 여전히 묶인 채 산막 한켠에 누워 있었고 칠성은 모닥불 곁에서 그녀를 흘끔거리며 앉아 있었다. 어둠이 깊어질수록 두 사람 사이의 공기는
묘한 긴장과 생소한 온기로 차올랐다. 그리고 그 가운데에서 이 둘 사이에 피어나는 낯선 정감은 어느덧 숨결처럼 스며들고 있었다. 밤은 더디게 깊어가고 산막 안의 불빛은 작은 숨결처럼 명멸하고 있었다. 바람은 기와 틈을 비집고 들어와 불씨를 건드렸고 장칠성은 고개를 든 채 그 불꽃을 지켜보았다. 연화는 여전히 묶인 채 집자리 위에 누워 있었으나 그 눈동자는 지치거나 두렵지 않았다. 오히려 사람을 재는 듯한 태도로 천장을 바라보다 이따금 칠성을 힐끗거렸다. 칠성은 모닥불에 장작을 더하며 조심스레 말을 건넸다. 혹시 배가 고프시오? 연화는 입꼬리를 희미하게 올리며 대답 대신 고개를 끄덕였다. 칠성은 죽 한 사발을 떠와 조심스레 그녀 앞으로 다가갔다. 연화가 손이 묶여 있어 입을 뻐끔거리자 칠성은 어쩔 줄 몰라 하며 수줍게 숟가락을 들어 그녀의 입가로 가져갔다. 이런 일은 익숙지 않소. 산속에선 짐승에게나 먹이를 던지는 것이 전부였으니. 그의 어색한 말투에 연화는 입을 벌리고 죽을 받아먹었다. 죽의 온기는 혀끝에서 내려가 목을 데웠고 잠시 동안 두 사람 사이엔 기이한 정적이 흘렀다. 그러나 이내 연화의 턱 밑으로 죽 한 줄기가 흘러내리며 저고리 고름을 타고 가슴께까지 번졌다. 칠성은 얼굴이 붉어지며 급히 소매로 닦아내려 했고 그 손끝이 연화의 속옷 안으로 스며든 순간 그녀가 놀란 듯 소리쳤다. 어머나. 사냥꾼 양반 손길이 제법 거칠구려. 어우. 칠성은 얼굴을 감싸며 더듬거렸다. 미안하오. 그저 흘린 죽을. 그 모습이 어설퍼서였을까. 연하는 피식 웃으며 고개를 돌렸다. 그 눈빛엔 놀림과 연민, 그리고 설명할 수 없는 묘한 호기심이 뒤섞여 있었다. 마치 사냥감 앞에서 숨죽인 여우처럼. 그 순간 칠성은 모닥불보다 더 뜨거운 온기가 자신의 가슴 깊은 곳에서 피어오르고 있음을 알아차렸다. 그리고 그것이 단순한 연민인지 욕망인지 혹은 오랜 외로움 끝에 피어난 감정인지조차 분간할 수 없었다. 밤은 여전히 길었고 두 사람은 서로를 향해 묘한 경계를 유지한 채 각자의 숨결을 삼키고 있었다. 이른 새벽, 산등성이 위로 비치는 햇살이 희끄무레한 안개를 밀어내기 시작했다. 장칠성은 새벽 공기를 머금은 채 산막 앞에서 활과 화살을 정리하고 있었다. 사냥꾼에게 있어 이 시간은 하루 중 가장 고요하고도 긴장된 순간이었다. 떠나기 전 그는 산막 안을 돌아보았다. 연화는 여전히 집자리 위에서 조용히 누워 있었고 눈은 감고 있었으나 그 숨결은 가볍지 않았다. 마치 기다리던 때를 엿보는 매처럼 고요 속에 숨은 맥박이 있었다. 칠성은 조심스레 다가가 말했다. 잠깐 자리를 비울 것이니 이곳을 벗어날 생각은 말게. 내 돌아오기 전까지. 그는 끝맺지 못한 말을 삼키고 산길로 접어들었다. 하지만 그의 발걸음은 이전보다 무겁고 어딘지 모르게 불안정했다. 해가 중천에 오르기도 전에 칠성은 사냥을 마치고 서둘러 산막으로 돌아왔다. 그러나 그가 도착한 산막 안은 적막했다. 집자리 위에는 연화의 모습 대신 돌돌 말아놓은 이불과 베개가 덩그러니 놓여 있었다. 그 옆에는 풀려진 동아줄이 가지런히 놓여 있었고 문틈 사이로 산들바람이 흔들리는 듯이 스며들었다. 그 순간 칠성의 가슴 깊은 곳에서 무언가 가라앉듯 내려앉았다. 허기나 분노가 아닌 더 본질적이고 낯선 허전함이었다. 그는 주위를 둘러보다 산등성이로 향하는 희미한 발자국을 발견했다. 아직 이슬이 마르지 않은 들풀 위로 찍힌 그 자국은 날렵하였고 목적이 분명해 보였다. 칠성은 망설임 없이 그 발자국을 따라 산 아래로 달려갔다.
한 걸음마다 그의 심장은 더욱 거세게 뛰었고 그의 머릿속엔 단 하나의 의문만이 맴돌았다. 왜 하필 지금? 왜 그 여인은 떠나야만 했는가? 단순한 도망이었는지 아니면 그 자신을 시험하는 것이었는지. 숲길을 내달리는 그 순간 칠성은 처음으로 자신이 그 여인을 잡아두려 했던 것이 아니라 스스로가 붙들리고 있었음을 깨달았다. 산짐승도 아닌, 도적도 아닌, 사람의 마음이라는 가장 교묘한 덫에 연하는 산속 오솔길을 따라 무심히 발을 옮기고 있었으나 그 속마음은 무겁게 짓눌려 있었다. 가지 사이로 흘러내리는 햇살은 연한 금실처럼 땅 위를 감싸고 있었고 그 아래를 지나는 그녀의 그림자는 길게 늘어져 허공에 물음표를 그렸다. 그날 새벽 칠성의 눈빛엔 분명 무언가가 담겨 있었다. 단순한 감시나 의심이 아닌 설명할 수 없는 온기와 망설임. 그것이 오히려 그녀를 더 빠르게 걷게 만들었다. 그러나 그 발길을 멈추게 한 것은 수벅 위에서 느껴지는 이상한 기운이었다. 낯익은 냄새, 낮게 깔린 숨소리, 연화가 몸을 움츠리는 순간 나무 뒤에서 사내 셋이 모습을 드러냈다. 거칠고 누런 웃음을 머금은 이들은 예전부터 연화의 뒤를 밟아온 자들, 도적 두목마두의 졸개들이었다. 도망치는 줄만 알았더니 이리도 순순히 걸어오시다니 두목께서 몹시 반가워하시겠소이다. 어우. 그들 중 하나가 조롱 섞인 말투로 웃자 연하는 차가운 눈빛으로 그를 노려보았다. 허리춤에 작은 단검을 재빨리 뽑아들고 숨죽인 채 몸을 낮추었다. 그러나 네댓 명으로 늘어난 적진 앞에서 혼자 힘으로 빠져나가기란 불가능에 가까웠다. 발소리조차 삼킨 숲속. 도적들은 포위망을 좁혀왔다. 연화는 결국 어깨를 붙들린 채 끌려가기 시작했다. 그 순간 그녀의 눈동자엔 깊은 후회와 함께 짧은 이름 하나가 떠올랐다. 칠성. 그 사내의 눈빛은 아직 기억 속에 남아있었다. 무심한 듯 했으나 따뜻했고 투박했으나 흔들림 없었다. 연화는 속으로 읊조렸다. 이렇게 끝낼 수는 없지. 내가 여기서 무너진다면 그 사내의 믿음마저 배신하게 되는 셈이니. 안 되었다. 그녀는 버둥거렸고 도적 하나의 얼굴에 발길질을 날렸다. 그러나 수적 열쇠 앞에 그 몸은 다시 굴복되었고 차디찬 쇠사슬 같은 손길이 그녀의 팔목을 단단히 틀어주었다. 산속 깊은 어둠이 다시 연화를 삼켜들기 시작했다. 장칠성은 산기슭을 따라 숨가쁘게 달리고 있었다. 안개 자욱한 숲속에서 연화의 발자국은 이슬 먹은 들풀 위로 선명히 남아 있었고 그 흔적을 좇는 칠성의 눈동자엔 갈피 잃은 분노와 근심이 번갈아 스쳤다. 그의 이마에는 땀이 흘렀고 두 손은 활을 움켜쥔 채 굳어 있었다. 그는 더는 도망간 여인을 쫓는 것이 아니라 무언가 지켜야 할 것을 향해 가고 있었다. 그러던 참 속림 아래에서 들려온 낯선 소란. 찢어지는 여인의 외침과 거친 남자들의 고함 소리가 어지럽게 얽혀 있었다. 칠성은 본능처럼 몸을 숙이고 기척을 죽인 채 나뭇가지 틈 사이로 시선을 던졌다. 그곳엔 연화가 도적들에게 둘러싸여 고군분투하고 있었다. 옷자락은 헝클어졌고 눈빛은 사납게 불타올랐으나 그 홀로 선 모습은 위태롭기 그지없었다. 그때였다. 칠성의 가슴 깊은 곳에서 묵직한 울림이 치솟았다. 그것은 정의의 감각이자 스스로의 명예를 지키기 위한 본능이었다. 그는 산짐승처럼 나무 사이를 헤치고 뛰쳐나갔다. 활시위를 당길 틈도 없이 손에 들린 활채로 가장 가까이 선 도적의 머리를 내려쳤다. 이 산은 내 땅이여. 내 허락 없이 누굴 끌고 가는 것이냐. 어우. 그 한마디에 도적들이 움찔했으나 마두의 부하들은 곧 칼을 빼들고 칠성을 둘러쌌다.
그러나 그는 흔들림 없이 몸을 낮추고 발끝으로 바위를 디뎠다. 칼날을 피해 휘청이던 순간 그는 다시 한 도적의 손목을 잡아꺾 그 칼을 거머쥐었다. 싸움은 순식간에 벌어졌. 불과 몇 호흡 사이에 두어 넘는 도적이 쓰러졌다. 연화는 숨을 죽인 채 그 광경을 바라보았다. 칠성의 등 너머로 새어나오는 숨결은 거칠었으나 어딘지 모르게 따뜻하고 믿음직스러웠다. 그 순간 그녀의 가슴 속엔 알 수 없는 열이 일었다. 그토록 멀게 느껴졌던 한 사내가 이제는 너무도 가까운 존재로 다가와 있었다. 칠성은 마지막 남은 자를 향해 무겁게 외쳤다. 그 여인을 해치려거든 먼저 이 몸의 숨통을 끊고 가라. 그 말은 나무를 넘어 메아리처럼 숲속에 퍼져나갔다. 산은 침묵했고 싸움은 멈추었다. 장칠성의 칼끝이 마지막 남은 도적의 목덜미를 겨누자 숲속의 공기마저 숨을 죽인 듯 가라앉았다. 쓰러진 자들의 신음과 부러진 가지 소리만이 흩어져 있었고 연화는 나무 뒤에서 천천히 걸어 나왔다. 흙먼지로 얼룩진 저고리, 흐트러진 머리카락 사이로 비치는 얼굴은 놀람과 안도, 그리고 혼란이 얽혀 있었다. 그녀는 한참을 바라보다가 조심스레 입을 열었다. 사냥꾼 양반, 어찌 이리 금세 오셨소? 칠성은 대답 없이 그녀를 뚫어지게 바라보다가 이윽고 칼을 거두고 허리에 꽂았다. 그의 눈빛은 여느 때처럼 말수가 적었지만 그 깊은 데엔 설명할 수 없는 감정의 결이 숨어 있었다. 한동안 아무 말도 없던 두 사람 사이에 바람이 소나무 가지를 흔들며 슬쩍 틈을 메웠다. 연화는 고개를 숙이며 조용히 말했다. 그대의 산막에서 나온 것은 도망이 아니었소. 나를 기다리는 이들이 있어. 그들을 저버릴 수가 없었소이다. 도적들이라 하나 나를 따르고 함께 살아온 자들인데 나 홀로 편히 있을 수는 없지 않소. 그 말에 칠성은 고개를 살짝 끄덕였다. 연화의 목소리에는 미련과 결의가 겹쳐 있었다. 그녀의 말은 명분이었고 그 명분은 곧 연화가 살아온 길의 흔적이었다. 그러나 그 순간 그녀의 시선이 칠성의 어깨로 옮겨졌다. 그곳엔 선혈이 맺혀 있었고 겉옷이 찢어져 있었다. 연화는 다가와 손끝으로 그의 상처를 살피며 낮은 목소리로 말했다. 이런 상처까지 입고도 어찌하여 이리 무모하오. 알아. 그녀의 손길은 조심스럽고 따뜻했다. 칠성은 말없이 고개를 돌렸지만 그의 목덜미는 붉게 달아오르고 있었다. 그는 고요히 숨을 들이켜며 짧게 대답했다. 그대가 다치는 것은 더 못 보겠기에 엔되나. 그 말 한마디는 거친 산바람보다도 더 강하게 연화의 가슴 속에 파고들었다. 그 순간 그녀는 깨달았다. 자신의 발길이 어디로 향하든 마음은 이미 이 산의 곁에 닿아 있음을. 산은 여전히 그 자리에 있었고 사람의 마음은 그보다 더 묵직하게 서로를 향하고 있었다. 산막으로 돌아온 두 사람은 말이 없었다. 하늘빛은 저녁 무렵에 노을로 물들고 있었고 나뭇가지 사이로 붉은 석양이 천천히 사라지고 있었다. 장칠성은 상처난 어깨를 눌러 감싸준 채 문을 열었고 연화는 묵묵히 그의 뒤를 따랐다. 마당 한켠의 장작더미는 여전히 어지러이 쌓여 있었으나 그조차도 두 사람의 무거운 침묵을 막기엔 부족했다. 연화는 방 안으로 들어서며 저고리를 정리했다. 찢어진 소매자락을 바라보던 그녀는 사뿐히 한숨을 내쉬며 모닥불 옆에 앉았다. 그 불빛이 얼굴에 비치자 방금 전 숲속에서의 피로와 혼란이 조금은 가신 듯했다. 칠성은 허둥지둥 약초 단지를 꺼내 상처를 닦았다. 그의 손길은 익숙지 않았지만 조심스러워. 그 표정엔 오랜 세월 홀로 살아온 사내만이 지닌 쓸쓸한 단단함이 있었다. 연화는 가만히 그를 바라보다가 조용히 입을 열었다.
사냥꾼 양반. 그날 밤 그대가 건넨 죽 한 사발이 왜 이리 오래 남는지 모르겠어. 어우. 그 말은 평범한 듯 들렸으나 그 속엔 정이 배어 있었다. 칠성은 고개를 들었고 그의 눈빛엔 마른 땔감 위로 번지는 불꽃처럼 잔잔한 떨림이 번졌. 그는 대꾸 대신 조용히 이불을 펴 연화의 자리를 마련했다. 이리 오시오. 이제는 도망치지 않을 것이라. 믿소이다. 연화는 잠시 머뭇거리다 천천히 이불 안으로 몸을 누였. 그녀의 시선이 천장을 향하고 있었으나 마음은 옆자리에 앉은 사내의 숨결에가 닿아 있었다. 두 사람 사이엔 손끝 하나 닿지 않았으나 그 간극은 세상의 어떤 담장보다도 따뜻하고 단단했다. 밖에서는 풀벌레 소리가 밤을 알렸고 산속의 어둠은 고요히 내려앉았다. 연화는 눈을 감으며 속삭였다. 이 밤이 그리 쉽게 지나가지 않기를 바라오. 아우. 그녀의 음성은 바람 같았. 칠성의 가슴 속에 천천히 스며들었다. 그렇게 둘의 인연은 다시 엮이고 있었. 고요하지만 분명한 실로. 칠성은 잠결에 창호 밖으로 스며드는 희뿌연 새벽빛에 눈을 떴다. 불기운은 이미 꺼진 지 오래였고 방 안은 싸늘하였다. 그러나 무엇보다 그를 놀라게 한 것은 곁에서 들리던 고른 숨소리가 더 이상 존재하지 않는다는 사실이었다. 그는 재빨리 몸을 일으켜 연화가 누워있던 자리를 확인했다. 이불은 말끔히 정돈되어 있었고 그 위에는 붉은 실로 꿰맨 자그마한 헝겊 조각 하나가 놓여 있었다. 그것은 언젠가 연화가 짐 속에서 꺼내던 수놓은 조각으로 그 여인의 손끝에서만 만들어질 수 있는 섬세한 문이었다. 그 안엔 짧은 글귀 하나가 적혀 있었다. 미안하오. 그러나 내가 가야 할 길이 있어. 그대와 머무는 꿈은 잠시였소. And 칠성은 손끝으로 그 조각을 감쌌다. 차가운 이불보다 그 글귀가 더욱 서늘하게 가슴을 파고들었다. 문을 열고 마당에 나선 그는 집신도 꿰지 않은 채 산길을 향해 달렸다. 이슬에 젖은 땅 위엔 가늘고 민첩한 발자국이 이어졌고 그것은 동쪽 능선 너머로 향하고 있었다. 연화는 이미 한참을 걸었을 터였다. 산등성이 아래 한 점 연기조차 없는 새벽의 숲은 그 어느 때보다 깊고 적막하였다. 칠성의 호흡은 점점 거칠어졌고 이마에서 흘러내린 땀은 바위 틈으로 스며들었다. 그는 멈춰 설 수 없었다. 어찌 보면 그 여인의 선택은 당연한 일이었다. 수많은 삶의 굴곡과 복잡한 인연의 틈바구니에서 연화는 결코 쉽게 남의 품에 기대어 쉴 수 있는 사람이 아니었다. 그러나 그럼에도 불구하고 칠성은 그녀를 붙잡고 싶었다. 산 아래로 내려가며 그는 마음속으로 읊조렸다. 연화야, 네가 떠난다 해도 나는 이대로 보낼 수 없도다. 너를 다시 찾을 것이며 그대의 집마저 나누어질 것이니. 바람은 능선을 넘으며 그의 결심을 밀어주듯 불어왔고 해는 어슴푸레의 숲 너머를 밝히기 시작했다. 운명은 다시 서로를 향해 걸어가고 있었다. 연화의 걸음은 조용했지만 결코 흔들림이 없었다. 그녀는 동쪽 계곡을 따라 숲을 헤치며 나아갔다. 칠성의 산막을 떠난 지 채 1시간도 되지 않았으나 마음 한켠의 맴도는 기척은 지울 수 없었다. 새벽의 안개는 옷자락을 적셨고 나무십 사이로 떨어지는 물방울 소리는 마치 오래된 이별을 속삭이는 듯했다. 그러나 그녀는 발걸음을 멈추지 않았다. 그녀가 향한 곳은 예전 도적무리의 은신처였다. 강원도 뒷산 골짜기. 사람들이 가까이 오지 않는 깊은 협곡 속에 자리한 그곳은 세상과 단절된 또 하나의 조선이었다. 언젠가 그곳은 정의롭지 못한 자들이 모여들던 곳이었고 그녀는 그 무리의 우두머리였다. 허나 지금의 마음은 다르다. 연화는 더 이상 약탈자가 아니라
남겨진 자들을 위한 책임감으로 그 길을 걷고 있었다. 계곡 끝에 다다르자 오래전 그녀의 수하였던 이들이 나타났다. 그중 가장 나이 많은 사내 박삼돌이 그녀를 알아보고 눈을 부릅떴. 머리는 희끗해졌. 손엔 여전히 칼자루에 굳은 살이 남아 있었지만 눈빛은 어딘가 허전했. 두목, 정말이요? 산을 떠나신 줄로만 알았소이다. 연하는 고개를 천천히 끄덕였. 그녀의 눈빛엔 복잡한 감정이 어린 채 담담히 말을 잇는다. 나도 사람 마음을 모르고 산 것은 아니었다. 다만 너희를 남겨두고 편히 살 자신이 없었을 뿐이야. 그 말에 삼돌은 아무 말 없이 고개를 떨구었. 옆에 있던 젊은 도적 하나가 나지막이 물었다. 그 사냥꾼 양반은 어찌 되었습니까? 연화는 대답을 하지 않았. 다만 이내 입을 꾹 다물고 고개를 돌려 계곡 바람을 맞았. 바람결에 묻은 송화가루 냄새가 그녀의 코끝을 간지렸고 그 속엔 사내의 숨결이 섞여 있는 듯했다. 그 순간 그녀는 깨달았다. 책임과 인연, 과거와 미래는 칼끝처럼 날카롭게 갈라져 있는 듯 보였으나 실상은 한 뿌리에서 뻗은 가지처럼 서로 맞닿아 있었다. 연화는 다시 그 가지를 쥘 용기를 찾고자 오래된 그늘 속으로 천천히 발을 들이밀었. 장칠성은 연화가 사라진 그날 이후 산을 내려가기로 마음먹었다. 그가 머물던 산막은 이미 재구시를 다한 듯 장작도 불씨도 사람의 온기도 점차 빠져나가 있었. 조용히 옷을 갈아입고 사냥도구 대신 작은 짐 보따리 하나를 메고 길을 나섰다. 오래전 떠났던 마을로 향하는 길이었다. 길목마다 들풀엔 봄비가 스며 있었고 바위 틈마다 새싹이 고개를 내밀고 있었다. 세상은 변함없이 순환하고 있었지만 칠성의 마음은 어딘가 자리를 잡지 못한 채 흔들리고 있었다. 그는 걸음을 멈추고 잠시 하늘을 올려다보았다. 흩어진 구름 사이로 햇살이 내리쬐었고 마치 누군가의 미소처럼 다정하게 어깨를 감쌌. 해가 중천에 이를 무렵 그는 마을 어귀에 닿았다. 짚을 엮은 담장이 반겨주듯 삐걱였고 아이들이 뛰노는 소리가 길목 너머에서 들려왔다. 그러나 그를 바라보는 마을 사람들의 시선은 결코 호의적이지만은 않았다. 그는 거친 외모와 오래 산속에서 묻은 냄새를 감추지 못했고 그 눈빛은 아직 세속과 거리를 두고 있었다. 그는 곧 마을의 노인회관 격인 사랑채로 향했다. 회색 도포를 입은 김영로 어르신은 칠성을 보고는 반가움과 의심이 뒤섞인 표정으로 그를 맞았다. 이게 누구냐? 칠성 아니냐? 산에서 내려올 줄은 몰랐구나. 칠성은 조용히 고개를 숙였. 이제는 사람 속에서 살아보고 싶사옵니다. 더는 혼자만의 고요에 기대어 살 자신이 없기에. 노인은 한참을 침묵하다. 이내 깊은 숨을 내쉬며 말했. 사람은 때론 남의 손 잡아야 살더라. 그래. 네가 정령 변하고자 한다면 마을 끝 외딴 초가 하나 비었으니 거기서 시작해보거라. 칠성은 무릎을 꿇고 인사를 올렸. 그의 손등엔 굳은 살이 가득했지만 그 눈엔 뚜렷한 결심이 담겨 있었. 그리고 그 결심 속에는 분명 연화의 흔적이 있었. 삶이란 외줄타기처럼 위태롭되 누군가를 향한 마음 하나가 버팀목이 되어주는 법이었다. 칠성은 그 길을 이제 다시 걷기 시작한 것이었. 봄비가 한 차례 지나간 뒤 마을 초가는 촉촉한 흙냄새와 연초록 풀내음으로 가득했다. 장칠성이 거처하게 된 외딴 초가는 마을 끝자락 대나무 숲을 등지고 있었. 앞마당엔 오래된 감나무 한 그루가 삐뚤게 서 있었다. 기왓장 대신 얹은 짚은 바람에 쓸려 있었고 흙담벽엔 조롱박 줄기가 말라붙은 채로 덜렁거렸다. 허나 칠성에게 그 낡은 집은 오랜 유랑의 끝자락이자 새로운 삶의 문턱이었다.
칠성은 매일 새벽해가 떠오르기 전에 일어나 장작을 패고 마을 어귀까지 내려가 두레터를 나르며 생계를 이었다. 사람들은 처음엔 그를 경계하였으나 그의 무심하고 조용한 태도 속에서 남을 해할 기미는 없음을 느꼈고 그와 서서히 말을 트기 시작했다. 아이들은 그를 산신령 아저씨라 불렀고 노인들은 그 사내 손은 거칠어도 마음은 반듯하다. 고속사겼. 하루는 마을 회관 앞에서 연잎차를 다리던 노파가 조용히 그에게 말을 건넸다. 성이 말이야. 아랫마을 장정들과는 좀 다르지. 눈빛이 어쩐지 오래 품은 사람을 기다리는 듯하구려. 칠성은 차를 들이키며 조심스레 대답했다. 기다린다기보다 언젠가 다시 마주할 때 부끄럽지 않기 위해 사는 것이라 하겠습니다. 허우. 그날 밤 그는 초가의 작은 창문을 열어놓은 채 불을 밝혔다. 바람이 살짝 흔들고 간 등불 아래 연화가 남기고 간 수놓은 조각을 손에 들었다. 짙은 남색 실로 새겨진 그 무늬는 마치 나무의 뿌리 같았고 칠성의 마음 한가운데를 여전히 감싸고 있었다. 그는 그것을 조심스레 창틀에 걸어두었다. 그 조각이 바람에 흩날릴 때마다 어딘가 먼 곳에서도 누군가 그 흔들림을 느끼고 있으리라 믿으며 인간의 인연이란 물 위에 그은 금선처럼 희미하되 마음으로 엮이면 바람보다 오래 남는 법이었다. 칠성은 그날 처음으로 꿈속에서 연화의 얼굴을 보았. 조용하고도 따뜻한 미소였다. 칠성은 마을의 자리를 잡은 지 어느덧 달포가 지나 있었다. 사람들의 시선은 점차 부드러워졌고 집 앞을 지나며 인사를 건네는 이도 하나둘 늘어났다. 그러나 그의 마음 한켠엔 여전히 허전한 구멍이 남아 있었다. 그것은 누군가를 기다리는 자에게만 깃드는 고요한 불안이었고 그 불안은 밤이 깊을수록 더욱 선명해졌다. 그날도 그는 새벽 일찍 일어나 계곡 아래로 나갔다. 봄볕이 마른 나뭇가지에 스미고 물오른 버드잎이 서서히 퍼지는 시절이었다. 그러나 평화로운 풍경과 달리 칠성의 걸음은 무거웠다. 계곡 너머 마을 초입에 있는 작은 절에서 이상한 소문이 퍼지고 있었기 때문이다. 며칠 전부터 관아의 인가를 받은 이들이 마을 어귀를 돌며 세금을 걷는다며 백성들의 곡식을 강제로 실어갔다. 그들은 수령의 인장에 찍힌 문서를 들이밀며 저작거리에서 산달전, 산다찐이라 이름 붙인 세목을 내라고 윽박질렀다. 노인들과 부녀자들은 쌀자루 앞에 무릎을 꿇고 애원했으나 말이 통하지 않았다. 그날 밤 이상한 일이 벌어졌다. 도적들의 습격이라기엔 이상하게 조용했고 마을 뒤편 헛간에 모아두었던 관아의 짐짝들이 감쪽같이 사라졌다. 대신 다음 날 아침 각 집 앞에는 쌀과 보리, 콩자루가 가지런히 놓여 있었고 덧붙여 작은 쪽지 한 장이 남겨져 있었다. 불의에 순응하지 말고 서로를 믿으라. 밤은 깊어도 새벽은 반드시 온다. 사람들은 속삭였다. 이건 연화가 한 일일지도 몰라. 그 여인 아직 근처 어딘가에 머무는 게지. 그 소문은 곧 칠성의 귀에도 들어왔다. 그는 말없이 장작을 나르다 손을 멈췄. 연화. 그 이름 하나가 그의 심장을 다시 뒤흔들었다. 세상이 등을 돌려도 옳고 그름을 따져 묻는 여인. 그는 문득 다시 그 눈빛을 마주하고 싶은 충동을 느꼈다. 조용히 타들어가는 장작처럼 그리움은 천천히 그러나 깊게 그를 태워가고 있었다. 달빛이 대나무 숲 사이로 스며드는 밤. 장칠성은 초가 처마 끝에 걸린 연화의 수조각을 바라보고 있었다. 그것은 바람에 흔들릴 때마다 미세한 소리를 냈고 그 소리는 마치 오래된 이름을 부르는 듯 마음을 건드렸다.
며칠째 잠자리가 편치 않았던 그는 연화의 행방에 관한 풍문이 사실일지도 모른다는 생각에 마음이 불편하였다. 그날 저녁, 마을 서쪽 개울가에서 돌아오던 칠성은 낯선 기척을 느꼈다. 얕은 숲을 너머로 몸을 숨긴 채 움직이는 그림자들. 그들은 다름 아닌 마두의 잔당들이었다. 마두. 연화가 떠났던 옛 무리의 또 다른 이름이자 탐욕으로 얼룩진 폭력의 상징이었다. 그가 다시 연화를 찾으려 산을 헤매고 있다는 소문은 사실이었다. 칠성은 조용히 숨을 고르며 발을 옮겼다. 더는 이 마을이 위협밖에 둘 수 없었다. 그가 지키고 싶은 것은 단지 연화 하나만이 아니었다. 가난한 이웃의 곡식 창고, 아이들이 웃는 마당, 밤마다 뜨끈한 화롯가에 앉아 나누는 이야기들까지 모두 그의 것이 된 지 오래였다. 다음 날 그는 마을 어르신을 찾아가 조용히 말을 꺼냈다. 근래 마두 잔당들의 움직임이 심상치 않습니다. 제가 나서보려 하오. 어르신은 고개를 천천히 끄덕이며 물었다. 그대가 지키려는 것은 연화요. 마을이요? 칠성은 잠시 침묵했다. 그러나 이내 굳은 눈빛으로 대답했다. 그 둘은 이제 다르지 않사옵니다. 그날 밤 칠성은 오랜만에 칼을 들었다. 칼자루에 감긴 헝겊은 연화가 한때 손수 감아주던 천이었다. 손끝에 닿는 그 촉감이 이내 마음을 가라앉혔다. 그리고 그는 산길을 따라 조용히 걸었다. 어둠은 깊었고 바람은 차가웠으나 그의 걸음엔 흔들림이 없었다. 그는 알고 있었다. 이 싸움은 단순한 충돌이 아니라 과거와 미래를 가르는 분수령이라는 것을. 정의는 때로 검보다 묵묵한 의지로 지켜야 하며 그 의지야말로 천명이 머무는 자리라는 것을. 물이 잦아들고 안개가 옅게 깔리던 새벽녘. 장칠성은 바위 아래에 몸을 숨긴 채 숨을 고르고 있었다. 그의 눈앞에는 마두의 잔당들이 몰래 숨어든 산채가 어슴풀에 드러나 있었다. 이 싸움은 칼끝의 날카로움만으로는 감당할 수 없는 것이었다. 연화를 지키려는 마음, 마을 사람들의 생계와 안녕을 보전하려는 책임감, 그리고 오래 묵은 인연에 대한 속죄가 하나로 얽혀 있었다. 칠성은 조용히 움직였다. 바람에 흩날리는 나무심마저 숨죽인 듯 그의 발걸음은 가볍고도 단단했다. 산채 안으로 스며든 그는 단칼에 감시병 둘을 제압하고 주방 뒤쪽에 가둬진 연화를 발견했다. 쇠사슬에 묶인 그녀는 이미 온몸에 멍이 들어 있었지만 눈빛은 꺾이지 않은 채였다. 그녀가 칠성을 발견했을 때 짧은 놀람이 스쳤고 곧이어 고요한 미소가 번졌다. 말보다 먼저 닿은 것은 그 미소였다. 칠성은 그녀의 손목을 풀며 낮게 속삭였다. 이제 그만 가시오. 이번에는 내가 끝을 보리다. 그러나 그 순간 마두가 칼을 들고 나타났다. 피로 얼룩진 얼굴, 짓밟힌 자존심, 끝내버리지 못한 집착. 두 사내의 눈빛이 맞닿은 순간 날선 기류가 흐르고 칼날이 번뜩였다. 한치의 물러섬도 없이 마주선 둘. 짧은 몇 합의 격돌 끝에 칠성의 칼끝이 마두의 손에서 무기를 떨어뜨렸다. 그러나 칠성은 목숨을 거두지 않았다. 그는 단지 싸움을 끝내고자 한 것이지 또 다른 증오를 남기려 한 것이 아니었다. 마두는 고개를 떨구어 그 순간 끝나지 않을 것 같던 악연도 비로소 가라앉았다. 연화는 산을 내려가겠다고 했다. 더는 도적질도, 숨어 지내는 삶도 버리겠다고. 칠성은 말없이 고개를 끄덕였고 두 사람은 마을로 향하는 산길에 나란히 섰다. 초가을 들녘을 걷는 발자국 소리가 서걱거렸고 풀벌레 울음이 귀를 간지렸다. 마을 사람들은 처음엔 연화의 존재를 경계했지만 그녀의 묵묵한 수고와 따뜻한 손길은 점차 벽을 허물었다. 어느 저녁, 마을 어르신은 조용히 칠성에게 말했다. 그대는 사람을 지킨 것이 아니라
사람의 믿음을 세운 것이요. 어우? 그 말의 칠성은 고개를 숙였. 그 곁에 연화는 미소 지은 채 한 발 더 가까이 다가섰. 가을 하늘은 높았. 저 멀리 까치가 둥지를 나르듯. 두 사람의 마음도 이제는 따로가 아닌 함께였으니. 인연이란 것은 참으로 묘한 법입니다. 헤어졌다 다시 만나고 스스로도 알지 못한 사이에 마음이 엮여 깊어지지요. 장칠성과 연화가 끝내 함께 길을 걷게 된 건 운명이라기보단 서로를 향한 고요한 결심의 결과였던 듯합니다. 여러분은 어떻게 생각하시나요? 운명과 선택. 과연 무엇이 사람을 바꾸는 걸까요? 아래 댓글에 여러분의 생각을 나눠주시고 마음에 드셨다면 좋아요를 눌러 응원해주세요. 다음 이야기에서 또 뵙겠습니다.